గుడ్ ఈవినింగ్, వెల్కమ్ టు ఏబిఎన్ దిక్సూచి. గత 20 సంవత్సరాలుగా మేనేజ్మెంట్, హోటల్ మేనేజ్మెంట్, బీకామ్ కంప్యూటర్, బీఎస్సీ ఫుడ్ టెక్నాలజీ, బీఎస్సీ ఫుడ్ న్యూట్రిషన్ కోర్సుల్లో ఎంతోమంది విద్యార్థులకు ఉపాధి అవకాశాలు కల్పిస్తూ విద్యారంగంలో అగ్రగామిగా పేరుగాంచిన సంస్థ సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్. ఈ విద్యా సంస్థలో చదువుకున్న విద్యార్థులు ఇప్పటికే దాదాపు 20,000 మందికి పైగా దేశ విదేశాల్లో ప్రముఖ 5-స్టార్ హోటల్స్, మల్టీనేషనల్ కంపెనీస్, ఏవియేషన్ ఇండస్ట్రీ, కార్పొరేట్ హాస్పిటల్స్, ఫుడ్ ఇండస్ట్రీస్, ఫార్మాస్యూటికల్ ఇండస్ట్రీస్, గవర్నమెంట్ మరియు ప్రైవేట్ సంస్థల్లో క్యాంపస్ ప్లేస్మెంట్స్ ద్వారా ఉన్నత ఉద్యోగులకు స్థిరపడ్డారు. విశాఖపట్నంలోని ద్వారకానగర్ మరియు సాగర్ నగర్లో, హైదరాబాద్లోని ఆర్టీసీ క్రాస్ రోడ్స్, రామ్నగర్, మియాపూర్, శేర్లింగంపల్లిలోని 5 క్యాంపస్లను సన్ ఇంటర్నేషనల్ విజయవంతంగా నడుపుతూ విద్యార్థులకు మంచి భవిష్యత్తును అందిస్తోంది. సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ కోర్సుల యొక్క ప్రత్యేకతలు, వాటి వల్ల భవిష్యత్ ఉపయోగాలు మనతో చర్చించడానికి సన్ ఇంటర్నేషనల్ క్యాంపస్ హెడ్ క్రాంతి మనతో పాటు ఉన్నారు. వారితో చర్చించే ముందు సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ యొక్క ఫెసిలిటీస్, ఇన్ఫ్రాస్ట్రక్చర్ కి సంబంధించిన ఏవి చూద్దాం. I was never serious about life. My careless attitude was a concern for my people. Luckily, I studied at a great place, and that made all the difference. Today, I'm the master chef at a 5-star hotel and serving my first guest. Today is my big day. This is the bright side, thanks to Sun. I'm always at the forefront of breaking conventions, thinking beyond the obvious. That made me go against my parents' wishes and choose business management. Today, I'm a successful manager presenting the company's sales strategy. Today is my big day. This is the bright side. Thanks to Sun. Everyone dreams of making it big in life, but only a few make it to the top. Because they are fortunate to be at the right place at the right time. That makes their future bright. This is where dreams are built. And I still remember my first day of college. My first day was filled with surprises. I was overwhelmed by the director's inspirational message and warm welcome. It felt like a family bonding. And I was happy to be a part of the Sun family. I was always in a playful mood. I chopped the vegetables the wrong way. It was tough to focus on work. When I tried, I picked up the wrong tool. At Sun, we are blessed to have teachers who strive for our perfection. My first time in a group discussion, was feeling so nervous. I had a lot to say but couldn't. Our director advised me to have a good eye contact with others in the group. That boosted my confidence and made others attentive. These seeds of motivation at Sun made me a great speaker. Sun believes in the real spirit of Atithi Devo Bhava and trains us on the art of welcoming guests and front office management in a real environment. This is where the classroom theory meets practical exposure. The interactive classroom sessions inspired hope, ignited imagination, and instilled a love of learning. Enjoyed and savored every bit of it. Our professors had answers to all the questions to come. A good ambience sets the right mood. At Sun, we were trained to create a better one, and sometimes even the best. The excellent lab facility kept us in sync with technology and made us better managers. Good health starts with good food,
The Food and Nutrition Lab works on this principle to make the world a healthy place. The mock restaurant setup gave more practical insights into the world of hotel management. An investment in knowledge pays the best interest. We constantly improved our learning curve with the wealth of books in the library. We all make mistakes, but the faculty at Sun ensures that you learn from your mistakes and become experts. The guest lectures at Sun motivated and transformed us into future leaders. They also left us with many fond memories. Food presentation is essential to the success of a dish, and we perfected it. The college encouraged us in cultural and sports events that built a well-rounded profile. The mock interview guidance made us placement ready. Industry experts gave valuable inputs to work on new ideas. The corporate internships helped us build a successful career. We were at the right place at the right time and fulfilled our dreams. We followed the Sun's path, and now success follows us. Sun International Institute of Tourism and Management, Vishakhapatnam, Rishikonda, Hyderabad. రైట్ ఇక సన్ ఇంటర్నేషనల్ అందిస్తున్న కోర్సెస్కి సంబంధించి, అడ్మిషన్ ప్రాసెస్కి సంబంధించి మిగిలిన డీటెయిల్స్ మనతో పంచుకోవడానికి క్రాంతి మనతో పాటు ఉన్నారు. వెరీ గుడ్ ఈవినింగ్ క్రాంతి గారు. వెరీ గుడ్ ఈవినింగ్. యా, సన్ ఇంటర్నేషనల్ అందించి ఏ కోర్సెస్ ఉన్నాయండి ప్రజెంట్? ఓకే, 10th తర్వాత మా కాలేజ్లో జాయిన్ అవ్వాలి అనుకుంటే మీకు 5 ఇయర్స్ ఇంటిగ్రేటెడ్ ప్రోగ్రామ్ ఒక చక్కని అవకాశం అని చెప్పచ్చండి. ఎందుకంటే ఇంటర్మీడియట్లో కూడా హోటల్ మేనేజ్మెంట్ చదువుకుంటారు, 3 ఇయర్స్ డిగ్రీ కూడా మన దగ్గరే చదువుకుంటారు. ఆల్ టుగెదర్ 5 ఇయర్స్ ఇంటిగ్రేటెడ్ ప్రోగ్రామ్. అలాగే 4 ఇయర్స్లోనే కాలేజ్లో ఉంటారండి. దాని తర్వాత 1 ఇయర్ కంప్లీట్గా ట్రైనింగ్కి వెళ్ళిపోతారు. మీరు ఫీజు కూడా 4 ఇయర్స్కి కడితే సరిపోతుంది. అలాగే డిప్లొమా ఇన్ హోటల్ మేనేజ్మెంట్ అండి, ఇది 1.5 ఇయర్ కోర్స్. 1 ఇయర్ కాలేజ్లో చదువుకుంటారు, 6 మంత్స్ కంప్లీట్గా ట్రైనింగ్కి వెళ్ళిపోతారు. ఇంటర్ కంప్లీట్ చేసుకుని అంటే ఏ గ్రూప్ అయినా కూడా వీళ్ళకి సెపరేట్ సెపరేట్ కోర్సెస్ ఉన్నాయండి మా దగ్గర. మేనేజ్మెంట్ సైడ్ వెళ్ళాలి అనుకునే స్టూడెంట్స్కి అయితే మా దగ్గర 3 స్ట్రీమ్స్ అవైలబుల్గా ఉన్నాయి, బీబీఏ జనరల్, బీబీఏ బిజినెస్ అనలిటిక్స్, అలాగే బీబీఏ ట్రావెల్ అండ్ టూరిజం. సైన్స్ బ్యాక్గ్రౌండ్ నుంచి వచ్చే స్టూడెంట్స్కి అయితే బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్, బీఎస్సీ ఫుడ్ టెక్నాలజీ మా దగ్గర అవైలబుల్గా ఉంది. అలాగే బీకామ్ కంప్యూటర్ అప్లికేషన్స్, బీకామ్ కంప్యూటర్ సైన్స్ కూడా మా దగ్గర అవైలబుల్గా ఉందండి. ఇంకా బ్యాచిలర్స్ ఇన్ హోటల్ మేనేజ్మెంట్ కూడా మేము ఆఫర్ చేస్తున్నాము. డిగ్రీ లేదా బీటెక్ కంప్లీట్ చేసుకున్న స్టూడెంట్స్కి అయితే మా దగ్గర ఎంబీఏ పీజీ లెవెల్లో మా దగ్గర అవైలబుల్గా ఉంది. ఎంబీఏలో అయితే మేనేజ్మెంట్ సైడ్ వెళ్ళాలి అనుకునే స్టూడెంట్స్కి జనరల్ బాగా సూట్ అవుతుంది. జనరల్లో వీ హ్యావ్ 4 స్పెషలైజేషన్ కేటగిరీస్ ఉన్నాయి, ఫినాన్స్, హెచ్ఆర్, మార్కెటింగ్ అండ్ ఐటీ. అలాగే ఎంబీఏలో టూరిజం అండ్ హాస్పిటాలిటీ మేనేజ్మెంట్, అంటే హోటల్ మేనేజ్మెంట్ మేము చిన్నప్పటి నుంచి చదవాలనుకున్నాము కానీ సంహౌ మిస్ అయిపోయాము అనుకునే స్టూడెంట్స్కి దిస్ ఈస్ ద బెస్ట్ చాయిస్ అండి. పీజీ లెవెల్లో ఈ కోర్స్ చదివిన ప్రతి స్టూడెంట్ కూడా అబ్రాడ్లో సెటిల్ అవుతున్నారంటే మీకు నమ్మసక్యంగా ఉండదు. సో ఈ కోర్సెస్ అన్ని కూడా మా కాలేజెస్లో అవైలబుల్గా ఉన్నాయి. వీ హ్యావ్ 9 కాలేజెస్ ఆల్ టుగెదర్. 5 కాలేజెస్ ఏమో హైదరాబాద్లో ఉన్నాయి, 4 కాలేజెస్ ఏమో వైజాగ్లో ఉన్నాయండి. మీరు అడ్మిషన్ కనుక తీసుకోవాలనుకుంటే ఒకసారి టోల్ ఫ్రీకి కాల్ చేయండి. ఐఐపి అంటున్నారు, అసలు దాని స్పెషాలిటీ ఏంటండి? ఎస్ అండి, అంటే ఐఐపి మీనింగ్ ఏంటంటే ఇండస్ట్రీ ఇంటిగ్రేటెడ్ ప్రోగ్రామ్స్. అంటే జనరల్గా మనం యాజ్ ఏ కాలేజ్ మనం ఏం చేస్తామండి, మంచి చదువు, బెస్ట్ పాసిబుల్ ఎడ్యుకేషన్ మనం ప్రొవైడ్ చేస్తాం. కానీ ఆ ఓన్లీ అకాడమిక్ నాలెడ్జ్ అనేది మనకి ప్రాక్టికల్గా 3 ఇయర్స్ గ్రాడ్యుయేషన్ కానివ్వండి లేదా 2 ఇయర్స్ పీజీ కంప్లీట్ చేసుకున్న తర్వాత వీళ్ళు జాబ్కి వెళ్ళినప్పుడు ఆ నాలెడ్జ్ సరిపోవట్లేదండి. సో దానికి మేమేం చేసామంటే మా దగ్గర ఉన్న ప్రతి కోర్స్ని కూడా ఇండస్ట్రీస్ తోటి మేము సమ్మిళితం చేసామన్నమాట. అంటే మా దగ్గర డిగ్రీ లెవెల్లో జాయిన్ అయినా, 10th నుంచి మా దగ్గర అంటే చదువుకోవడానికి జాయిన్ అయినా, ఇంటర్ లెవెల్లో కానీ పీజీ లెవెల్లో జాయిన్ అయినా కూడా
వాళ్ళని వాళ్ళ కోర్స్ రిలేటెడ్ ఇండస్ట్రీస్కి మేము తీసుకెళ్ళి చూపిస్తామండి. సో మార్నింగ్ టు ఈవినింగ్ అక్కడ ఉండి ప్రాక్టికల్గా అంతా తిరిగి చూసి నేర్చుకుంటారు కాబట్టి వీళ్ళకి ఎలా ఉంటుందంటే సబ్జెక్ట్ మీద ఎక్కువ గ్రిప్ వస్తుంది, ప్రాక్టికల్ నాలెడ్జ్, రియల్ టైమ్ ఎక్స్పీరియన్స్ ఇవన్నీ వస్తాయన్నమాట. సో వీళ్ళు అంటే స్టడీస్ కూడా బై హార్ట్ చేయాల్సిన అవసరం ఉండదు, అంటే కోరిలేట్ చేసుకుంటారు విజువల్గా. అంటే వాళ్ళు ఒక్కసారి చూసింది వాళ్ళకి అంత ఇంపాక్ట్ క్రియేట్ చేస్తుందండి. సో వీళ్ళకి ఎట్లీస్ట్ వన్స్ ఆర్ ట్వైస్ మనకి ఇండస్ట్రీ విజిట్స్ మనం ఫ్రీ ఆఫ్ కాస్ట్ అందిస్తామండి. సో దీంతో పాటు ఇంటర్న్షిప్స్ కూడా మేము ప్రొవైడ్ చేస్తాం. ఇంటర్న్షిప్స్కి డిపెండ్స్ ఆన్ దేర్ కోర్స్. అంటే బ్యాచులర్స్ ఇన్ హోటల్ మేనేజ్మెంట్ స్టూడెంట్స్కి అయితే ఈవినింగ్ పార్ట్ టైం జాబ్స్ లాగా ఇస్తాము, ఎందుకంటే మార్నింగ్ డే టైంలో వాళ్ళకి చాలా ఇంపార్టెంట్ ప్రాక్టికల్స్ ఉంటాయి కాబట్టి అవి మిస్ అవ్వకూడదు. మిస్ అయితే ఇంకా సబ్జెక్ట్ అంతా వాళ్ళు మిస్ అయిపోయినట్టే. సో బీబీఏ స్టూడెంట్స్ అనుకోండి, వీళ్ళు మార్నింగ్ నుంచి ఈవినింగ్ వరకు నార్మల్ జాబ్ లాగానే వెళ్ళిపోతారనమాట. ఎందుకంటే నాట్ ఫర్ ద సేక్ ఆఫ్ మనీ ఆర్ సంథింగ్ లైక్ దాట్ అండి. అంటే ప్రతి స్టూడెంట్ దగ్గర కూడా మినిమం 6 మంత్స్ నుంచి 1 ఇయర్ పాటు ఎక్స్పీరియన్స్ సర్టిఫికేట్ వాళ్ళకు ఉండాలి. అలాగే ఆ ఎక్స్పోజర్ అనేది మల్టీనేషనల్ కంపెనీస్కి ఎక్స్పోజ్ అవుతూ ఉంటారు, అలాగే కార్పొరేట్ హాస్పిటల్స్లో వర్క్ చేస్తూ ఉంటారు, అండ్ మంచి మంచి హోటల్స్లో 5-star హోటల్స్లో వీళ్ళు వర్క్ చేస్తారు కాబట్టి డెఫినెట్గా ఆ సర్టిఫికేట్స్, ఇంటర్న్షిప్ సర్టిఫికేట్స్ అనేవి చాలా మోర్ వాల్యుబుల్గా ఉంటాయండి. సో అకాడమిక్ నాలెడ్జ్, అలాగే వీళ్ళకి ప్రాక్టికల్ నాలెడ్జ్ అండ్ వీళ్ళకి ఎక్స్పీరియన్స్ ఉంటుంది. అట్ ద సేమ్ టైం ప్రూఫ్ కింద ఎక్స్పీరియన్స్ సర్టిఫికేట్స్ కూడా మన దగ్గర ఉంటాయి కాబట్టి స్టూడెంట్స్ దగ్గర. సో వీళ్ళకి బెస్ట్ ఆపర్చునిటీస్ వస్తాయండి. అంటే 21-22 ఏళ్ళు వచ్చేసరికి మంచి మంచి జాబ్స్లో వీళ్ళు సెటిల్ అయిపోతారు విత్ బెస్ట్ ప్యాకేజెస్. అంటే ఇదే కోర్సెస్ వేరే కాలేజ్లో కనుక చదివితే వాళ్ళు ఫ్రెషర్స్ అవుతారు, ఇవే కోర్సెస్ సన్ కాలేజ్లో చదివితే వాళ్ళకు ఆల్రెడీ ఎక్స్పీరియన్స్ ఉంటుంది కాబట్టి వాళ్ళకి ఇంకా బెటర్ ఆపర్చునిటీస్ వచ్చే ఛాన్సెస్ ఉన్నాయన్నమాట. సో ఇన్ని మంచి అడ్వాంటేజెస్ ఉన్నాయి కాబట్టి మా దగ్గర ఉన్న ప్రతి కోర్స్ని కూడా ఇండస్ట్రీ ఇంటిగ్రేటెడ్ ప్రోగ్రామ్గా మేము తీర్చిదిద్దామండి. రైట్. అంటే ఇంటర్న్షిప్ అని చెప్తున్నారు కదా, అంటే ఏ కంపెనీస్లో వీళ్ళకి ఇంటర్న్షిప్స్ జనరల్గా చేస్తుంటారు అంటే సన్ ఇంటర్నేషనల్ ద్వారా? అవునండి. అంటే మీ వీఆర్ టైడ్ అప్ విత్ మోర్ దాన్ 150 కంపెనీస్ అండి, 150 కంపెనీలకి పైగా మేము అన్ని కంపెనీస్తో మేము టైఅప్ అయి ఉన్నాం. అంటే వాళ్ళ కోర్స్ రిలేటెడ్ ఇండస్ట్రీస్లోనే మేము ఇంటర్న్షిప్స్ ఇప్పిస్తాం. బీబీఏ జనరల్ స్టూడెంట్ అనుకోండి, ఫినాన్స్ ఇష్టమా, లేకపోతే మార్కెటింగ్ ఇష్టమా, లేదా వాళ్ళకి హెచ్ఆర్ ఇష్టమా, ఆ సైడ్ వాళ్ళని మనం ఇంటర్న్షిప్లో పెడతాం. హోటల్ ఇండస్ట్రీ అంటే బీ బ్యాచులర్స్ ఇన్ హోటల్ మేనేజ్మెంట్ స్టూడెంట్ అనుకోండి, సో వాళ్ళు హోటల్స్లో ఇంటర్న్షిప్స్ చేస్తూ ఉంటారు. లేదు బీబీఏ ట్రావెల్ అండ్ టూరిజం స్టూడెంట్స్ అనుకోండి, వాళ్ళు టూరిజం డిపార్ట్మెంట్స్లో, ఏవియేషన్ ఇండస్ట్రీస్లో వర్క్ చేస్తారు. అంటే ఇట్ డిపెండ్స్ ఆన్ దేర్ కోర్స్ అండి. సో ఇలాంటి అంటే ఒక్క కంపెనీలో చేస్తున్నారు, ఒక్క ఇండస్ట్రీలో వర్క్ చేస్తున్నారు అని మనం చెప్పలేమన్నమాట. ఒక్కొక్కళ్ళు ఒక్కొక్క స్ట్రీమ్ని బట్టి, వాళ్ళ ఇంట్రెస్ట్ బట్టి, వాళ్ళ అభిరుచులను బట్టి వాళ్ళు డిఫరెంట్ కంపెనీస్లో వాళ్ళు ఇంటర్న్షిప్స్ చేస్తున్నారండి. యా. సో ఎంబీఏ బీబీఏ అనేది స్పెసిఫిక్గా మీరు మెన్షన్ చేసుకుని కొన్ని చెప్తూ ఉన్నారు, సో దానికి ఉన్న ఆపర్చునిటీస్ ఏంటి, అంటే జాబ్ ఆపర్చునిటీస్ ఏ విధంగా ఉంటాయంటారు? చాలా బాగున్నాయండి ఆపర్చునిటీస్. బీబీఏ జనరల్ అయితే అసలు అంటే నేమ్ ఎనీ స్మాల్ కంపెనీ, ఒక చిన్న కంపెనీని తీసుకున్నా కూడా ఫినాన్స్ డిపార్ట్మెంట్ ఇంపార్టెంట్, హెచ్ఆర్ డిపార్ట్మెంట్ ఇంపార్టెంట్, మార్కెటింగ్ డిపార్ట్మెంట్ కంపల్సరీ ఉంటుంది. సో ఆపర్చునిటీస్ అనేవి చాలా వైడ్గా మనకి అవైలబుల్గా ఉన్నాయి, కానీ దానికి తగ్గట్టు స్టూడెంట్స్ అవైలబిలిటీ లేదండి. సో మనం అందుకని ఈ ప్రోగ్రామ్స్ని ఎక్కువగా ప్రమోట్ చేస్తున్నాము ఇప్పుడు. అంటే అది ఒక్క కోర్స్ అనే కాదు, బీకామ్ కంప్యూటర్స్ కూడా అండి, వెరీ నైస్ కోర్స్. అలాగే బీబీఏలో 3 స్పెషలైజేషన్స్ ఉన్నాయి కాబట్టి ఆ దానికి సంబంధించిన అన్ని ఇండస్ట్రీస్లో కూడా ఆపర్చునిటీస్ వాళ్ళ కోసం వెయిట్ చేస్తున్నాయి. అండ్ ఎంబీఏ గురించి అడిగారు, ఎంబీఏ కూడా అండి దిస్ ఈజ్ అన్ ఎక్స్టెన్షన్ ఆఫ్ మేనేజ్మెంట్ స్కిల్స్ అని చెప్పచ్చు. దీంట్లో మోర్ ఎక్కువగా ఎక్స్పోజర్ ఉంటుంది, సబ్జెక్ట్ ఇంకా కూడా ఎలాబరేటెడ్గా ఉంటుంది, దీంట్లో ఇవన్నీ ఇంక్లూడెడ్ ఉంటాయి కాబట్టి వీళ్ళు డైరెక్ట్గా అసిస్టెంట్ మేనేజర్ లెవెల్లోకి వీళ్ళు వెళ్ళిపోవచ్చు. ఇంకా కొంచెం ఎక్స్పీరియన్స్ కనుక గెయిన్ చేస్తే వాళ్ళు మేనేజర్స్ అయిపోవచ్చు అన్నమాట. సో చాలా బ్యూటిఫుల్ ప్రోగ్రామ్స్ అండి ఇవన్నీ. ఆపర్చునిటీస్ మాత్రం చాలా విరివిగా ఉన్నాయి, మీరు మాత్రం అడ్మిషన్ తీసుకోవచ్చు. రైట్. ముఖ్యంగా సైన్స్ బ్యాక్గ్రౌండ్ ఉన్న స్టూడెంట్స్ కనుక ఈ కోర్స్ మీద ఇంట్రెస్ట్ పెడితే వాళ్ళకి అసలు ఏ కోర్స్ మీరు రిఫర్ చేస్తారండి? జనరల్గా మనం సైన్స్ బ్యాక్గ్రౌండ్ ఉన్న స్టూడెంట్స్కి ఓన్లీ నీట్ ఒక్కటే ఆప్షన్ ఏమో, అంటే ఎంబీబీఎస్ ఒక్కటే ఆప్షన్ ఏమో, ఒక మనకు తెలుసండి నీట్ అది చాలా కష్టపడి దాన్ని అంటే 2 ఇయర్స్ నుంచి ఎంతో కష్టపడి వాళ్ళు రాస్తారండి. పాపం అంటే బెస్ట్ ర్యాంక్ రాకపోతే ఏంటి,
అని చాలా మంది స్టూడెంట్స్ కొంచెం డిసప్పాయింట్ అవుతూ ఉంటారు. డోంట్ వరీ ఎట్ ఆల్ అండి, మీరు 3 ఇయర్స్లో ఎంబీబీఎస్ అయితే మనకి ఫస్ట్ 5 ఇయర్స్ ఎంబీబీఎస్ చేయాలి, దాని తర్వాత 2 ఇయర్స్ స్పెషలైజేషన్ చేయాలి, ఆ తర్వాత ప్రాక్టీస్ చేయాలి. ఆల్ టుగెదర్ మనకి 7 to 8 ఇయర్స్ అనేది మినిమం పడుతుందండి సెటిల్ అవ్వాలంటే. సో ఈ కోర్స్ అంటే బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ కానివ్వండి, బీఎస్సీ ఫుడ్ టెక్నాలజీ, 3 ఇయర్స్ గ్రాడ్యుయేషన్ అయిపోయిన తర్వాత వీళ్ళకి మంచి మంచి జాబ్స్ ఉన్నాయండి. వీళ్ళు ఎలా అంటే బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ చదివిన స్టూడెంట్స్ అయితే డైటీషియన్స్, న్యూట్రిషనిస్ట్ అవుతారనమాట, నథింగ్ బట్ ఏ డాక్టర్స్గా పిలువబడతారు. సో వీళ్ళు కార్పొరేట్ హాస్పిటల్స్లో వర్క్ చేసుకోవచ్చు. 9 to 5 జాబ్స్ అంటే ఎక్కువగా రిస్కీ టైమింగ్స్ ఉండవు, వీళ్ళకి షిఫ్ట్స్ బేసిస్ ఏమి ఉండదు, చక్కగా కంఫర్టబుల్ టైమింగ్స్లో వర్క్ చేసుకోవచ్చు. అలాగే మార్నింగ్ ఫిట్నెస్ సెంటర్, జూంబా సెంటర్స్ ఇలాంటి ప్లేసెస్లో వర్క్ చేయొచ్చు. అంటే ఇప్పుడు డైట్ అనేది చాలా ఇంపార్టెంట్ అయిపోయిందండి. ఒకప్పుడు ఫ్యామిలీ డాక్టర్స్ ఎలాగో ఇప్పుడు ఫ్యామిలీ డైటీషియన్ ఉంటున్నారన్నమాట. అంటే సెలబ్రిటీస్కి కానివ్వండి, స్పోర్ట్స్ పర్సనాలిటీస్, బిజినెస్ పీపుల్, ఇలా ఒక్కొక్కళ్ళు ఒక డాక్టర్ని టైప్ చేసుకుంటున్నారనమాట. అలాగే ఒక 4 ఇయర్స్ కనుక మీరు ప్రాక్టీస్ చేసిన తర్వాత అయితే మీరు ఓన్ క్లినిక్ స్టార్ట్ చేసుకోవచ్చు పీజీ కంప్లీట్ చేసుకొని. అంటే ఎంబీబీఎస్ డాక్టర్ ఎలా అయితే సంపాదిస్తారో అలా మీరు అంత చక్కగా మీరు మీ ఓన్గా అంత ఎర్నింగ్స్ అనేవి ఉంటాయండి వీళ్ళకి. లేదు ఫార్మాసిటికల్ కంపెనీస్కి వెళ్ళాలంటే కూడా వీళ్ళకి రీసెర్చ్ స్కాలర్గా వీళ్ళకి జాబ్స్ వస్తాయి. బీఎస్సీ ఫుడ్ టెక్నాలజీ అయితే వీళ్ళు క్వాలిటీ కంట్రోల్లో వర్క్ చేసుకోవచ్చు, ఫుడ్ మ్యానుఫ్యాక్చరింగ్ కంపెనీస్లో వర్క్ చేసుకోవచ్చు. వీళ్ళకి కూడా చాలా బాగుంటాయండి ఆపర్చునిటీస్, రీసెర్చ్ స్కాలర్గా కూడా వీళ్ళు జాయిన్ అవ్వచ్చు. మంచి మంచి ఆపర్చునిటీస్ ఉన్నాయండి. అంటే నీట్ ఒక్కటే ఆప్షన్ కాదు, డోంట్ గెట్ డిసప్పాయింటెడ్ విత్ దాట్. మీకు ర్యాంక్ వస్తే ఆల్ ది బెస్ట్, డోంట్ వరీ. ర్యాంక్ రాకపోతే మాత్రం సన్ కాలేజ్ని కాంటాక్ట్ చేయండి. రైట్, సన్ ఇంటర్నేషనల్లో కనుక మీకు సీట్ కావాలి, సో మేనేజ్మెంట్ హోటల్ మేనేజ్మెంట్ చేసే వాళ్ళకి, సో ఆపర్చునిటీస్ ఏ విధంగా ఉంటాయి అనేది ఒకటైతే, సాలరీస్ అనేది చాలా ఇంపార్టెంట్ కదా, దానికి సంబంధించి ఏం చెప్తారు? సాలరీస్ అంటే యూజీ కనుక కంప్లీట్ చేసుకుంటే మినిమం వాళ్ళకి 20 to 25,000 పర్ మంత్ స్టార్టింగ్ సాలరీ ఉందండి. వాళ్ళ కమ్యూనికేషన్ చాలా బాగుంటుంది అండ్ కాన్ఫిడెన్స్ లెవెల్స్ కూడా డిపెండ్స్ ఆన్ ద స్టూడెంట్. అంటే డెఫినెట్గా మేము మాకు డెడికేటెడ్ ప్లేస్మెంట్ సెల్ ఉంది, డెడికేటెడ్ ట్రైనింగ్ సెల్ ఉంది, కాబట్టి మాకు ఇంతమంది అంటే 20,000 మంది పాస్డ్ అవుట్ స్టూడెంట్స్ ఉన్నప్పటికీ కూడా అందరూ ప్రపంచవ్యాప్తంగా చక్కగా సెటిల్ అయిపోయి మంచి మంచి జాబ్స్లో ఉన్నారండి. అంటే అబ్రాడ్లో విషయానికి వస్తే ఆ సాలరీ టోటలీ డిఫరెంట్గా ఉంటుంది. అంటే పర్ మంత్ 75,000 నుంచి స్టార్ట్ చేస్తే 1.2 lakh, 1.8 lakh అలా ఉంటుంది అనమాట. ఆల్ ఓవర్ ఇండియా అయితే ఇట్ డిపెండ్స్ ఆన్ ద కంపెనీ అండ్ స్టూడెంట్, మినిమం 20 to 25,000 ఆర్న్ చేస్తున్నారు. అలాగే ఎంబీఏ కంప్లీట్ చేసుకున్న స్టూడెంట్స్ అయితే 30,000 నుంచి వాళ్ళకి స్టార్టింగ్ ప్యాకేజ్ అనేది వచ్చిందండి. అండ్ హోటల్ ఇండస్ట్రీలో ఉన్న వాళ్ళు కూడా చాలా మంచి ఆపర్చునిటీస్ వాళ్ళు గెయిన్ చేశారండి. అండ్ రీసెంట్గా మేము ఇంటర్న్షిప్స్ పంపించిన స్టూడెంట్కి స్టార్టింగ్ సాలరీ వచ్చేసి 15 to 20,000 ఉందన్నమాట. సో అంటే ఆ వివరాలన్నీ కూడా ఒకసారి వెబ్సైట్ విజిట్ చేస్తే మీరు తప్పకుండా చూడొచ్చు. www.sun.edu.inలో మా పాత స్టూడెంట్స్ ఎక్కడెక్కడ జాబ్ చేస్తున్నారు, ఎక్కడెక్కడ సెటిల్ అయ్యారు ఈ వివరాలు, అలాగే మేము ఎన్ని కంపెనీస్తో టైఅప్ అయి ఉన్నామో ఇవన్నీ కూడా మీరు చూడొచ్చు అండి. మనతో మాట్లాడిన కాలర్స్ ఉన్నారండి. తెనాల నుంచి స్వప్న గారు. స్వప్న గారు, స్వప్న గారు మీ డౌట్ ఏంటో అడగండి. స్వప్న గారు చెప్పండి అమ్మా. ఓకే అండి. ఇంటర్ కంప్లీట్ చేసుకున్నారు కదండి, ఓపెన్ డిగ్రీ ఎందుకు? రెగ్యులర్ గా చదువుకోవచ్చు కదా. ఓకే ఓకే, అంటే మీకోసం అడుగుతున్నారా? ఓకే, తెనాలంటే మీకు హైదరాబాద్ దగ్గర అవుతుందండి. హైదరాబాద్లో అంటే రైట్ నౌ అయితే మేము ఓపెన్ డిగ్రీ అయితే మేము ఇవ్వట్లేదమ్మా. ఒకసారి కాల్ చేయండి క్యాంపస్కి, మీకు ఏదన్నా ఐ మీన్ సజెషన్ ఏమైనా ఇస్తారేమో చూద్దాం. రైట్ రైట్, అంటే మీ సంస్థ ద్వారా కూడా ఇంటర్నేషనల్ ప్రాజెక్ట్స్ అవి కొన్ని ఇస్తున్నారని చెప్తున్నారు, అది ఏంటండి ఇట్లా? ఇంటర్నేషనల్ ప్రాజెక్ట్స్ అంటే మా దగ్గర అడ్మిషన్ తీసుకుంటే చాలండి, ఫ్రీగా ఇంటర్నేషనల్ స్టడీ టూర్ అనేది మేము ప్రొవైడ్ చేస్తున్నాం. అంటే ఇక్కడ ఫ్లైట్ ఎక్కితే రిటర్న్ ఫ్లైట్ దిగేంత వరకు అయ్యే ఖర్చు మొత్తం కూడా మేమే బేర్ చేస్తామండి.
ఫ్లైట్ ఛార్జెస్, వీసా ఛార్జెస్, ఫుడ్, అకామిడేషన్, సైట్ సీయింగ్ ఎవ్రీథింగ్ అనమాట. వీళ్ళని 5 to 7 days వీళ్ళు సింగపూర్ కానీ, థాయిలాండ్ కానీ, మలేషియా కానీ, దుబాయ్ కానీ, ఏదో ఒక ప్లేస్కి మేము తీసుకెళ్ళి అదంతా అక్కడున్న ఇండస్ట్రీస్ ఎలా ఉన్నాయి, అక్కడున్న హోటల్స్ ఎలా ఉన్నాయి, అక్కడ అసలు కల్చర్ ఎట్లా ఉంది, వర్క్ ఎక్స్పీరియన్స్ ఎలా ఉంటుంది, ఇవన్నీ కూడా స్టూడెంట్కి ఆ ఇంటర్నేషనల్ ఎక్స్పోజర్ రావడం కోసం మేము ఈ స్టడీ టూర్ని ఫ్రీ ఆఫ్ కాస్ట్ మేము అందిస్తున్నామండి. ఇది వెరీ గుడ్ ఆపర్చునిటీ, మా దగ్గర జాయిన్ అయిన ప్రతి స్టూడెంట్కి ఈ చక్కటి అవకాశం ఉంటుంది. అలాగే ఇంటర్నేషనల్ ట్రైనింగ్ ప్రోగ్రామ్, అంటే బ్యాచులర్స్ ఇన్ హోటల్ మేనేజ్మెంట్ చదువుకున్న స్టూడెంట్స్ కానివ్వండి, ఎంబీఏ స్టూడెంట్స్ కానివ్వండి, వీళ్ళు ఏం చేస్తారంటే, అంటే 5th semester వచ్చిన తర్వాత వీళ్ళు అబ్రాడ్లో ట్రైనింగ్ చేయాలి అనుకుంటే మాత్రం డెఫినెట్గా అది మా దగ్గరే ప్రాసెస్ చేస్తాం మేము. మా స్టూడెంట్స్ అందరూ కూడా చక్కగా ట్రైనింగ్ చేస్తున్నారు. లేదు ఇంటర్నేషనల్ ఎక్స్చేంజ్ ప్రోగ్రామ్, ఇది ఎలా ఉంటుందంటే, అంటే 3 years డిగ్రీలు 2 years మన కాలేజ్లో చదువుకుంటారు, 1 year సింగపూర్లో చదువుకుంటారు. సింగపూర్లో 6 months అకాడమిక్స్ ఉంటుంది అండ్ 6 months అనేది ట్రైనింగ్ ప్రోగ్రామ్ ఉంటుంది అనమాట. అది కూడా ఒక బ్యూటిఫుల్ ఆపర్చునిటీ. అండ్ అబ్రాడ్లో సెటిల్ అవ్వాలి అంటే ఇమీడియట్గా మీరు సన్ కాలేజ్కి కాంటాక్ట్ చేయాలండి. 3 years అంటే డిగ్రీ చదువుకున్న తర్వాతే అబ్రాడ్ వెళ్ళిపోతారంటే ఎంత చక్కటి అవకాశం అండి. సో వాళ్ళకి ఎలా ఉంటుందంటే రైట్ ఫ్రమ్ అంటే డే 1 నుంచే డిపెండ్స్ ఆన్ ద కంట్రీ కరెన్సీని బట్టి 75,000 నుంచి మినిమం ప్యాకేజ్ ఉందండి. ఆస్ట్రేలియా, కెనడా, యుఎస్ ఇలాంటి కైండ్ ఆఫ్ ప్లేసెస్లో అయితే మాత్రం 1.8 lakh అంటే స్టార్టింగ్ శాలరీ అంత ఉంటుంది అనమాట. ఇంకా కొంచెం ఎక్స్పీరియన్స్ ఉందనుకోండి వాళ్ళకి 2 lakhs, 2.2 lakhs, అలాగే 3 lakhs కూడా వీళ్ళు హోటల్స్ కానివ్వండి వీళ్ళందరూ ప్రొవైడ్ చేస్తున్నారనమాట. సో ఇన్ని ఇంటర్నేషనల్ ప్రాజెక్ట్స్ అన్నీ కూడా పాసిబుల్ అవుతుంది. అంటే లాస్ట్ 1 year మేము మోర్ దెన్ 500 students మేము అబ్రాడ్ పంపించామంటే మీకు నమ్మశక్యంగా లేదండి. రైట్. ఇంకా ఆడపిల్లలు కనుక మేనేజ్మెంట్, హోటల్ మేనేజ్మెంట్ చేయాలి అనుకుంటే కనుక మీరు రిఫర్ చేసే కోర్సెస్ ఏమేమి ఉంటాయండి? అంటే ఒక కోర్స్ అని కాదండి, అసలు ఆడపిల్లలు ఏ కోర్స్ తీసుకున్నా కూడా సక్సెస్ అయిపోతారని నేను చెప్తాను. ఎందుకంటే వాళ్ళకున్న ఇన్హరెంట్గా ఆ బ్యూటిఫుల్ క్వాలిటీస్ చాలా ఉంటాయండి. అంటే డెడికేటెడ్గా వర్క్ చేస్తారు, ఏదన్నా మనం చెప్తే సిన్సియర్గా వాళ్ళ వర్క్ ఫినిష్ అయ్యేంత వరకు వాళ్ళు దాని మీద ఉంటారనమాట. అండ్ వాళ్ళ బాడీ లాంగ్వేజ్ కానివ్వండి, ఆ రిసీవింగ్ అండ్ అంటే ఆ కమ్యూనికేషన్ వాళ్ళు అంటే ఒకటి నేర్చుకునే విధానం కానివ్వండి, ఇవన్నీ చాలా త్వరగా గ్రాస్ప్ చేసేస్తారు ఏవైనా కూడా. అంటే మేనేజ్మెంట్ అవ్వచ్చు, బీకామ్ కంప్యూటర్స్ అవ్వచ్చు, బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ అవ్వచ్చు, లేదా ఎంబీఏ అవ్వచ్చు, లేదా హోటల్ మేనేజ్మెంట్ అవ్వచ్చు, ఏ కోర్స్ అయినా కూడా వాళ్ళకంటూ ఒక మార్క్ క్రియేట్ చేస్తారండి ఆడపిల్లలు. అంత బాగా షైన్ అవుతున్నారు ఎందుకంటే ప్రతి ఇండస్ట్రీలో కూడా ఫీమేల్ ఎంప్లాయీసే 80% ఉంటున్నారంటే జస్ట్ ఇమాజిన్ వాళ్ళకి ఎంత డిమాండ్ ఉందో. సో డోంట్ వరీ, మీకు ఏదైనా కన్ఫ్యూజన్ ఉన్నా కూడా మా కౌన్సిలింగ్ టీమ్ మీకు ప్రాపర్గా గైడ్ చేస్తుంది ఏ కోర్స్ తీసుకోవాలి ఏంటి అని. అంటే మీ పర్సనాలిటీని బట్టి, మీ ఇంట్రెస్ట్స్ని బట్టి మీరు ఎక్కడ ఉంటే బాగుంటుంది నెక్స్ట్ 3 years మేము ఫైండ్ అవుట్ చేసి మీకు దానికి కరెక్ట్గా సూట్ అయ్యే కోర్స్ని మేము సజెస్ట్ చేయడం జరుగుతుంది. కాబట్టి వీ విల్ టేక్ కేర్ ఆఫ్ యువర్ ఫ్యూచర్ అండి, డోంట్ వరీ. రైట్. అంటే ఈ సన్ ఇంటర్నేషనల్లో జాయిన్ అవ్వాలంటే కనుక అసలు అడ్మిషన్ ప్రాసెస్ ఎట్లా ఉంటుంది? అడ్మిషన్ ప్రాసెస్ మీరు ఆన్లైన్లో కూడా అడ్మిషన్ తీసుకోవచ్చండి. అంటే అడ్నల్ చాలా బాగా ఉన్నాయి, అంటే మనకి లేదా అవుట్ ఆఫ్ స్టేషన్స్ నుంచి రావాలి అంటే ఆల్ ది వే మీరు ట్రావెల్ చేయాల్సిన అవసరం లేదు. ప్రతి విషయం కూడా మా వెబ్సైట్లో మేము పొందుపరిచాము. మీరు ఒక్కసారి ఆన్లైన్ బ్రోచర్ చూడండి లేదా ఒక్కసారి కాల్ చేయండి, కౌన్సిలింగ్ టీమ్ మీకు గైడ్ చేస్తారు. ఆన్లైన్లోనే మీరు అడ్మిషన్ తీసుకోవచ్చు, లేదంటే మీరు ఒకసారి క్యాంపస్ విజిట్ చేయాలి అనుకుంటే తప్పకుండా మీరు కాల్ చేస్తే మీకు నియర్ బై బ్రాంచెస్ని మేము సజెస్ట్ చేస్తామండి. అంటే హైదరాబాద్లో రామ్నగర్లో ఆర్టీసీ క్రాస్ రోడ్స్కి దగ్గర అక్కడ ఒక బ్రాంచ్ ఉంది, మియాపూర్ మెట్రో స్టేషన్కి దగ్గరే ఇంకొక క్యాంపస్ ఉంది, అలాగే లింగంపల్లి సేరలింగంపల్లి MMTS రైల్వే స్టేషన్కి దగ్గరలో ఇంకొక క్యాంపస్ ఉంది. వైజాగ్లో అయితే 2 branches ఉన్నాయండి, ద్వారకా నగర్ అండ్ సాగర్ నగర్. ద్వారకా నగర్ ఆర్టీసీ కాంప్లెక్స్కి వెరీ నియర్ బై, అంటే అన్ని కూడా ప్రైమ్ లొకేషన్స్లో మా క్యాంపసెస్ ఉన్నాయి. కాబట్టి మీరు ట్రావెలింగ్కి కానీ లేదా మీ స్టూడెంట్స్కి కానీ వచ్చి విజిట్ చేయడానికి చాలా ఫీజిబుల్గా ఉంటుంది. సో మీరు ఒకసారి విజిట్ చేస్తే అక్కడ ఉన్న క్యాంపస్ హెడ్స్ HODs మీకు ఒక స్మాల్ ఇంటర్వ్యూ ఉంటుంది. సో ఆ ఇంటర్వ్యూ కనుక మీరు త్రూ అయితే మీకు అడ్మిషన్ దొరికినట్టే. సో ఫైనల్గా ఒకటి చెప్పండి, అంటే ఎడ్యుకేషన్ లోన్స్ అనేది ఈ రోజు చాలా ఇంపార్టెంట్ కదా కొంచెం పూర్ పీపుల్కి, సో దానికి సంబంధించి ఏమైనా ఫెసిలిటీస్ ఉంటాయి?
అసలు మేము ప్రొవైడ్ చేసే ఇంటర్న్షిప్స్ వాళ్ళు సెలెక్ట్ అయిపోతే సరిపోతుందండి, అసలు లోన్స్ దాకా వెళ్లాల్సిన అవసరం లేదు. ఎందుకంటే ఇంటర్న్షిప్స్ అప్పుడే వాళ్ళు నెలకి 15,000 అలా సంపాదిస్తూ ఉంటారు కాబట్టి దే కెన్ పే దేర్ ఓన్ ఫీజెస్, వాళ్ళ ఎక్స్పెన్సెస్ కూడా వెళ్ళిపోతాయి. లేదు, స్టిల్ వీ వాంటెడ్ టు గో ఫర్ మీన్ బ్యాంక్ లోన్స్ అంటే డెఫినెట్గా మా సైడ్ నుంచి మేము కొన్ని బ్యాంక్స్ తో టైఅప్స్ అయి ఉన్నాము. మీకు సిబిల్ స్కోర్ కనుక చాలా బాగుంటే మాత్రం లోన్ వస్తుంది. లేదు, మీరు ఎస్సీ ఎస్టీ బీసీ మైనారిటీ కేటగిరీస్ వాళ్ళైతే గవర్నమెంట్స్ రెండు తెలుగు రాష్ట్రాలకి కూడా మేము చాలా థ్యాంక్ఫుల్గా ఉన్నాము, ఎందుకంటే స్కాలర్షిప్స్ ప్రొవైడ్ చేస్తున్నారు అలాంటి కేటగిరీ స్టూడెంట్స్కి. సో డిపెండ్స్ ఆన్ దేర్ కాస్ట్, వాళ్ళకి వాళ్ళకి ఐ మీన్ స్కాలర్షిప్ అమౌంట్స్ కూడా రిలీజ్ అవుతాయి కాబట్టి సో ఆ ఫెసిలిటీ కూడా మా కాలేజ్కి ఉందండి. థ్యాంక్ యూ వెరీ మచ్ క్రాంతి గారు. సో మేనేజ్మెంట్, హోటల్ మేనేజ్మెంట్ చేయాలనుకునే వాళ్ళకి ఎటువంటి ఆపర్చునిటీ వస్తుంది?